জি, অনেকেই জাইনতো চায়, স্বর্ণ আছে কিন্তু নগদ টিঁয়া নাই, তার উদ্দি কোরবানি ওয়াজিব অইবো কিনা? জি হ্যাঁ, স্বর্ণ আছে অনত্তুন 1 ভরি, 2 ভরি, 3 ভরি, কিন্তু নগদ টিঁয়া নাই। অনর দায়িত্ব অইলদে স্বর্ণ ইন বাঁধা দিয়া অইলেও অনত্তুন টিঁয়া আনি কোরবানি গরন ফরিবো। অনত্তুন স্বর্ণ ইন হনেকেত্তুন বাঁধা দিয়া অইলেও, অনত্তুন স্বর্ণ হনেকেরে দিয়া অইলেও অনত্তুন কোরবানি অবশ্যই গরন ফরিবো, ওয়াজিব অনর উদ্দি ইয়ান। অনেকে জাইনতো চায়, দুই ব্যক্তি এক ভাগ কোরবানি গরে, এহন হার কোরবানি আদায় অইবো? জি, এডে উত্তর অইলদে দুইজন মিলিয়েরে এক ভাগ কোরবানি গরে, গোস্ত ইন ভাগ গরে দুইজনে মিলিয়েরে, এমন হনেকে যদি অই থাহে, তইলে তারার উভয়র কোরবানি হনেকের পক্ষত্তুন আদায় ন অইবো। জি, আরো অনেকে জাইনতো চায়, কোরবানির উয়ারে আকিকা দিয়া যাইবো কিনা? জি হ্যাঁ, কোরবানির উয়ারে আকিকা দেওয়ান্নান জায়েজ। বিভিন্ন ফুকাহায়ে কেরাম বিভিন্ন ফিকার কিতাবত এই মাসালা উল্লেখ গইজ্জে এবং আকিকা দঅন এগিন জায়েজ।